హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ మామ్ బ్లాగ్స్. ఈరోజు ఆర్ట్ వీడియోలో దుర్గాదేవి పెయింట్ వేస్తున్నాను. సో స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. సో నేను అమ్మవారి పాటతో స్టార్ట్ చేస్తాను. हुंकार मात्र शत्रु दमनी ह्रींकार रूपिणी रुद्राणी. हुंकार मात्र शत्रु दमनी ह्रींकार रूपिणी रुद्राणी. ओंकाराकारिणी मदहंकारवारिणी अवतु माम्. मुरली सुधालहरी विहारी पुररिपु प्रेमित त्रिपुर सुंदरी. मुरली सुधालहरी विहारी पुररिपु प्रेमित त्रिपुर सुंदरी. करुणारसभरित ललित लवंगी ललित लवंगी वरदा अभयदा सकल शुभांगी. करुणारसभरित ललित लवंगी वरदा अभयदा सकल शुभांगी. ओंकाराकारिणी मदहंकारवारिणी अवतु माम्. ఇప్పుడు వీడియోలోకి వచ్చేద్దాం. సో ఈ వీడియోలో మొత్తం నేను క్లే ఆర్ట్ మొత్తం జ్యువెలరీ వేసిన తర్వాత హెయిర్కి బ్లాక్ కలర్ వేస్తున్నాను అనమాట. సో హెయిర్ బ్లాక్ అయిన తర్వాత జ్యువెలరీ మొత్తం మనము గోల్డ్ కలర్ వేయాలి. సో ఈ గోల్డ్ కలర్ వేసిన తర్వాత స్టోన్స్ వేస్తాను అనమాట. సో స్టోన్స్ నేను రెడ్, వైట్, గ్రీన్ ఈ 3 స్టోన్స్ తీసుకున్నాను. సో అక్కడ ఇచ్చిన ఇంప్రెషన్స్ని బట్టి పెద్ద స్టోన్స్ ఎక్కడ వేయాలి, స్మాల్ స్టోన్స్ ఎక్కడ పెట్టాలనేది ఫస్టే సెట్ చేసుకోవాలి. సో అమ్మవారు దుర్గాదేవి కాబట్టి ఐకి ఒక డిఫరెంట్ కలర్, ఫేస్కి ఒక డిఫరెంట్ కలర్ అట్లా వేశాను. సో అట్ ద ఫైనల్ లుక్ కూడా ఒకసారి చూడండి. గోల్డ్ కలర్ నేను యూస్ చేసింది గోల్డ్ మెటాలిక్ కలర్ వాడాను. సో మెటాలిక్ గోల్డ్ వాడాను అనమాట. సో స్టోన్స్ రెడ్, గ్రీన్, వైట్ యూస్ చేశాను. సో జ్యువెలరీ అనేది బాగా ఎలివేట్ అవ్వడానికి. సో ఇది అమ్మవారు అనమాట, దుర్గాదేవి పెయింటింగ్. సో క్లే ఆర్ట్లో జ్యువెలరీని హైలైట్ చేసాం దీంట్లో. సో మనకి ఆర్ట్ అనేది మనం నచ్చినట్టు చేసుకోవచ్చు, స్టోన్స్ చేంజ్ చేసుకోవచ్చు, సో మొత్తం పెయింట్ కూడా వేసుకోవచ్చు. సో నేనైతే ఇట్లా నాకు నచ్చినట్టు ఇట్లా చేశాను. సో ఇది మొత్తం క్లేతో చేసిందనమాట. సో అమ్మవారి ఫేస్కి నేను యూస్ చేసే పెయింట్ ఇది లైట్ పింక్ కలర్లో ఉంటుంది. సో ఫేస్కి పింక్ కలర్ ఇచ్చి కొంచెం షేడింగ్ ఇచ్చాను అనమాట, ఆరెంజ్ షేడింగ్ లాగా ఇచ్చాను. సో అమ్మవారి కళ్ళు బాగా బ్రాడ్గా ఉన్నాయి కదా, సో అవన్నీ అమ్మవారి రౌద్ర రూపం కనిపించాలి కాబట్టి కళ్ళల్లో కనిపిస్తుంది. సో ఇది గోల్డ్ మెటాలిక్ కలర్. సో ఇవి వేసాను అనమాట నేను జ్యువెలరీకి అంతా. సో ఫైనల్ లుక్ ఎట్లా ఉందో మీరు చూడండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఎవ్రీవన్.